আসসালামু আলাইকুম প্রিয় দর্শক, আশা করি আপনারা ভালা আছইন আর আমরাও ভালা আছি। বর্তমানে আমরা কার্বি আংলং বার অইছি। অউ দেখইন আমার লগে আমরার সব বন্ধু অকল, ভাই অকল, ফ্রেন্ড অকল যা আছে, আমরা ঘুরাত বার অইছি বর্তমানে ইনোভা গাড়ি লইয়া। আর ভিডিওটা আমরার ফার্স্ট থাকি লাস্ট পর্যন্ত দেখবা। দর্শক অকল, ফাইনালি আমরা ডিফু পার্কো আইছি। আপনাইন্তরে দেখাইতাম চাইয়ার গেটর দৃশ্যটা দেখইন, থুড়া ক্যামেরাম্যানরে কইয়ার ঘুরে থুড়া দেখাইলে। আর বর্তমানে আমরা ভিতরে যাইয়ার, আপনারা আমরার লগে থাকবা। দর্শক, ফাইনালি আমরা ভিতরে হামাই গেছি গিয়া, আর আপনাইন্তরে ভিতরর দৃশ্যটা দেখাইমু। আমরা আগেদি যাইয়ার, আও আমার ক্যামেরাম্যান ভাইরে কইয়ার আও আগে লগে দিয়াও। আমরা ডিফু পার্কর দৃশ্যটা দেখাইবার চেষ্টা করমু। আপনারা ফার্স্ট থাকি লাস্ট পর্যন্ত দেখবা, দেখিয়া যদি ভালা লাগে পেজও লাইক করবা, ফলো করবা। আর ডিফু পার্ক ইখান কিতা কইতাম, মানে ইটা মানে সুন্দর, মানে সুন্দর, মানে ইটা বউত সুন্দর, মানে আপনারা দেখলে কইতে পারবা কেমন সুন্দর। তো আপনারা দেখইন ডিফু পার্ক, বউত সুন্দর পার্ক, মানে কিতা কইতাম, মানে ইটা বুঝা যার আরে, আমরা দুবাই আইয়া ফাইলাইছি। দেখইন আমরার লগর ফ্রেন্ড অকল আইছইন, ব্লগার ভাইয়াইনও আছইন ইনো, আমার হারুন ভাইও আছইন, ডিফুর বউত বড় একজন কন্ট্রাক্টর, তাইনও লগে আইয়া হামাইছইন আমরার লগে, জড়িত আছইন। আর আপনারা দেখবা দৃশ্যটা, আমরা আপনাইন্তরে পুরা দৃশ্য দেখাইবার চেষ্টা করমু। তো আমরা পার্কর ভিতরেদি যাইয়ার, আপনাইন্তরে দেখাইয়ার, পার্কর দৃশ্যটাও দেখবা। বউত সুন্দর জাগা। তো আপনাইন্তরে কইছি বউত সুন্দর সুন্দর জাগাত যাইতাম, বউত সুন্দর সুন্দর ভিডিও দেখাইতাম। তো আশা করি আজকে কিছু সুন্দর জাগাত আই গেছি, আপনাইন্তরে দেখাইয়ার। আপনারা আমরারে সাপোর্ট করবা। পার্কো গাড়ি লইয়া যাওয়ারও সুযোগ আছে, সুবিধা আছে। কার্বি আংলংর ডিফু। তো আমার ক্যামেরাম্যান ভাইরে কইয়ার আও থুড়া দেখাই। কার্বি আংলংর ডিফুত ইটা অত সুন্দর সুন্দর জাগা, আপনাইন্তরে কিতা কইতাম দেখইন, অত ভালা লাগে, একদম টাইলস উইলস লাগাইয়া পার্কও রাখছইন। মোটামুটি বুঝা যার ইটা অ্যাকচুয়ালি দুবাইর লাখান দেখা যার, যে Dubai, Saudi, London, ইটা অলা জাগাত ইটা পার্ক থাকে, কিন্তু আরো বহুত জাগা আছে, আপনাইন্তরে দেখাইমু, আপনারা মানে আমরার লগে থাকবা। রাউন্ড বিল্ডিং আছে, ইখান বোম্বাই সাগরর ধারো যেলা বিল্ডিং, অলা বিল্ডিং এখান আছে। ই বিল্ডিংর উপরে উঠিয়া সব দর্শক অকলে হাওয়া খাইতরা, ঘুরিতরা, ফাকাইতরা, পুরা পার্কর দৃশ্যটা আপনাইন্তরে দেখাইমু। আর অনো ঘর এখান দেখরান, অনো হামাইয়া মানে রেস্ট লইন, ইখান অইলে guest house. Finally ইনো আমরার নাজিম ভাইও আছইন, তাইন ইনোভা গাড়ি চালাইয়া লইয়া আইছইন আমরারে ডিফুত। আমরা তো ডিফু ইতা চিনি না জাগা, হয়তো নাজিম ভাইয়ে চিনইন। আমরা যে মেহনত করিয়ার, যে কষ্ট করিয়ার আমরা ভিডিও বানাইয়ার, আমরার ভিডিওটারে আপনারা সাপোর্ট করবা, শেয়ার করবা, ফলো করবা। আর দেখইন, আপনারা যদি সাপোর্ট করইন না, তে আমরা ইতা বানানির কুনু মানেও রইলো না। আপনাইন্তরে আরো দেখাইয়ার সুন্দর সুন্দর ভিডিও। দেখইন, সুইমিং পুল আছে, আমরা সুইমিং পুল পর্যন্ত যাইয়ার। আমরা আইয়া সুইমিং পুল পাইলাইছি, দেখইন, বউত সুন্দর জাগা। আর আপনারাও আইবা। তো দর্শক, বর্তমানে আমরা দুবাই পার্কো আই গেছি, বুঝা যার দুবাই, দুবাই তো দেখাইতাম চাইয়ার পার্কর দৃশ্যটা দেখইন। একদম মানে দুবাইর লাখান দেখা যার। আর আমরার লগরিয়া যেরা আছইন, এরা আমরারে বেশ সাপোর্ট করতা না, দেখইন তারা খালি আউরি ঘুরিতরা, দেখছইন নি? মানে দেখিয়া আর ই অলা অবস্থা অইছে যে কে কুনবায় যাইতা, কেউ মানে লাইন পাইতরা না। এখন আউরি ছুটি গেছি আমরা, পরবর্তী আমরা সব এখানো অইমু। তো দেখইন, পার্কো আইয়া আমরা হামাইছি, ইখান, অখান দেখইন পার্ক, বুঝছইন না নি? এই পার্কর লাখান পার্ক, যদি মনো করিলাইন আপনাইন্তরও মানে আমরার ভিডিওটা দেখিয়া ভালা লাগছে, তে পার্কো আইবা, ডিফু পার্কো। আপনাইন্তরে দৃশ্যটা পুরা দেখাইয়ার। তো দেখইন, ইনো হুরুতায় খেলাইলেও খেলাইতে পারবা, আর বড় মাইনষেও খেলাইলে খেলাইতে পারবা, কিন্তু ইটা কি সব আছে, খেলাইবার জাগাও আছে। দরকার পড়লে আমরাও থুড়া উঠিয়া আপনাইন্তরে দেখাইলাই, তো দেখইন। তো দর্শক অকল দেখবা, আমরা ললিতের ভাই সিঁড়িয়া পড়বো নি? না, না। অউ দেখইন, এই তো আমরা মানে লল্লি দিয়ার। দেখইন, নাজিম ভাইও আছইন লগে। দর্শক অকল, খুব ভালা লাগের দেখিয়া। কার্বি আংলংর ডিফু পার্কো বউত সুবিধা আছে। কেউরর যদি কাপড় লাগে, লেডিস কাপড় লাগে, ইনো আইয়া কাপড় লইতে পারবা। আর ইনো খুব সুন্দর সুন্দর কাপড় আছে। ই দোকানর ওনারর গেছ থাকি জানতে পারমু যে ইনো লেডিস কি কি মানে কাপড় আছে আর। আশা করি আমরা দৃশ্যটা জানবার লাগি থুড়া ভিতরে প্রবেশ করিয়ার। নমস্কাৰ মেডাম। আমি আহিছোঁ হোজাইৰ পৰা, এই পাৰ্কত ঘূৰিবলৈ আহিছোঁ। তেতিয়াহ'লে আপোনাৰ ইয়াত কাপোৰ লেডিছৰ পোৱা যায় নে জেণ্টছৰ পোৱা যায়? লেডিছৰ পোৱা যায়, মানে জেণ্টছৰ পোৱা যায়, লেকিন জেণ্টছৰটো মানে ট্ৰেডিশ্যনেলবোৰে পাব, মানে ৱেষ্টাৰ্ণ ক্লথছটো নাপাব। আমাৰ অসমীয়া হেৰি মেখেলা পোৱা যায়? অঁ, পায়। আৰু কাৰ্বি ড্ৰেছ, হেৰি ডিমাচাৰ আছে, বড়োৰ আছে, আচ্ছা। তিৱাৰ আছে, indigenous, various indigenous types আছে আৰু। ঠিক আছে, আপোনাৰ মূল্যৱান সময় দিয়াৰ কাৰণে আপোনাকে বহুত বহুত ধন্যবাদ। তো আপনারা লেডিছর যে কোনো বড়ো কছারির কইন, কার্বির কইন, অসমীয়া কইন, মানে যে কোনো লেডিছর কাপড় ইনো পাওয়া যায়। আর আপনারা আশা করি ই পার্কো আইলে অন থাকি কাপড় লইবা। আর তারা আমরার লগে ওয়াদা করছইন, তারা ডিসকাউন্ট দিবা। পাত্তর কি ফুল, পাত্তর কি ফুলেদি হামাইছে। তো আশা করি আপনারা আমরার লগে থাকবা, আপনাইন্তরে দৃশ্যটা দেখাইয়ার। আর আপনাইন্তর যদি ভালা লাগে, থুড়া সাপোর্ট করবা। আর বহুত ভাইয়াইন্তে কইন, ইতা 400-500 ফলোয়ার্স অকলে ইতা বেকার মেহনত কররা, বেকার বুলে এই বাইকর তেল জ্বালাইয়ার, ইতা পেজো বুলে পয়সা পাওয়া যায় না। তো আমরা বেকার পেজ খুলিছি। আরে ভাই, পয়সা আইজ আছে, কাইল নাই। তো আমরার টেনশন অইলো, আমরারে ওয়ার্ল্ডর মাঝে চিনতা, আমরা যে পেজ চালাইয়ার, আমরার টেকা পয়সার কুনু লালচ নাই। আর আমরার কথা অইছে, আমরা সবর লগে সহযোগিতা করতাম, দেখতাম, আর সবে সাপোর্ট করবা। আর যেতা ভাইয়াইন্তে কইন 100, 200, 300 ফলোয়ার্স অকলে ইতা বেকার বুলে হেরান অইয়ার। গতিকে আপনারা দেখাই দিবা দর্শক অকল, যে ভাইয়াইন্তে কইছইন তারা মনো কয় 1 থাকি লইয়া 500 থাকি থইয়া মনো কয় বাদ বাকি উপর বাজু মনো কয় তারা ফলোয়ার্স পাইছইন। গতিকে তারা 1, 2 আর 100, 200, 300 ইতা ফলোয়ার্স পাইছইন না মনো কয়। গতিকে আপনারা থুড়া সাপোর্ট করবা। আর আমরার 400-500 ফলোয়ার্স যেরাও আছইন, বহুত বহুত শুক্রিয়া, দিল থাকি শুক্রিয়া, মন থাকি শুক্রিয়া। আর যেরা আমরারে ফলো করছইন না, ভাইয়াইন অকল ফলো করি লইবা। আপনারারেও অলা দিল থাকিয়া, মন থাকিয়া শুক্রিয়া।